안녕하십니까. 안녕하십니까. 청담숲 유치원 전남수 유치원 한나의 반 김아진입니다. 한나의 반 김아진입니다. 오늘의 청담숲 유치원 오늘의 전남수 유치원 점심 식단을 점심 식단을 알려드리겠습니다. 알려드리겠습니다. 5월 19일 월요일 5월 19일 월요일 오늘의 점심 식단은 오늘의 점심 식단은 쌀밥과 닭곰탕, 살밥과 닭볶음, 삼색 달걀찜, 삼색 달걀찜, 어묵 잡채, 어묵 잡채, 그리고 깍두기로 그리고 깍두기로 이루어져 있습니다. 이루어져 있습니다. 맛있는 쌀밥과 맛있는 쌀밥과 깔끔한 국물의 닭곰탕, 깔끔한 국물의 닭볶음, 영양 만점 계란찜, 영양 만점 계란찜, 우리들이 너무 좋아하는 우리들이 너무 좋아하는 어묵이 어우러진 잡채, 어묵인 어우러진 잡채, 새콤한 양념으로 만들어진 새콤한 양념으로 만들어진 깍두기로 이루어져 있습니다. 깍두기로 이루어져 있습니다. 식사를 하기 전에는 식사를 하기 전에는 꼭 손을 청결하게 씻고 꼭 손을 청결하게 씻고 배식을 받을 때에는 배식을 받을 때는 차례차례 질서를 지키며 차례차례 질서를 지키며 이렇게 몸에 좋은 식단을 이렇게 몸에 좋은 식당을 균형 있게 골고루 먹어 균형 있게 골고루 먹고 건강하고 튼튼한 건강하고 튼튼한 청담숲 친구들이 됩시다. 청담수 친구들이 됩시다. 지금까지 지금까지 김아진 아나운서였습니다. 김아진 아나운서였습니다. 고맙습니다. 고맙습니다.